비행기 착륙 전 수십 명의 승객들이 갑자기 자리에 일어섭니다. 그리고 어디론가 달려가는데 승무원이 이를 막자 폰카메라를 들이밀기 시작합니다. 이어서 다른 비행기 마찬가지로 승무원과 승객들의 몸싸움이 벌어졌는데 굉장히 위험해 보이는 상황. 이 승객들은 도대체 왜 이러는 걸까요? 아이돌이 공항을 나오자 모이는 수백 명의 사람들. 공항은 순식간에 아수라장이 되는데 이들은 연예인의 사진을 찍으려고 모인 사람들. 이렇게 공항에는 경쟁자들이 많기에 이들은 좀 기이한 방법을 쓰는데 해당 아이돌이 탄 비행기를 같이 탑승한 뒤 착륙 전 아이돌이 있는 1등석 쪽으로 돌진해 사진을 찍는 방법. 이 때문에 승무원들은 너무나 고생한다는데